ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. ޕްރޮގްރާމް މިރޭވެސް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބެހޭގޮތުން. މިރޭގެ ޕްރޮގްރާމް ފެށުމަށް އަޅުގަނޑު ދަންނަވާނަން އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އަޅުގަނޑު މިތާ އިޝާރަތްކޮށްލަން ބޭނުންވަނީ ކީރިތި ރަސޫލާ ބެލެހެއްޓެވުމުގަ ކާފާފުޅުގެ ދައުރަށް. ރަސޫލާގެ މަންމާފުޅު އަވަހާރަވުމުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބެލެހެއްޓެވުމުގެ މަސްއޫލިއްޔަތާ ޙަވާލުވެވަޑައިގަތީ އެކަލޭގެފާނުގެ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބުފާނު. އެހެންކަމުން ޢަބްދުލް މުއްޠަލިބުފާނު މި ދަރިކަލުންނަށް އޯގާތެރިވެ ލޯބި ކުރައްވާ ހެއްދެވި. ބައެއްފަހަރަށް ގާކޮޅުގަ ގާތްކުރައްވާ އޮޅުލާވަޑައިގަންނަވާ ކަހަލަ ގޮތަކަށް ހައްދަވާ ކަމަށްވޭ. އެގޮތަށް އެކަލޭގެފާނުގެ ދަރިދަރިކަލުންނަށް ވުރެވެސް ބޮޑަށް ކީރިތި ރަސޫލާ ލޯބި ކުރެއްވި ކަމަށް ވަނީ. އެކަލޭގެފާނުގެ އަރިހުގަ ގެންގުޅުއްވުމާ އަދި އެއްވެސް އެއްޗެއް ފަރިއްކުޅުމަށް ކުރިން ރަސޫލާ ހޯއްދަވާ އެކަލޭގެފާނަށް އެއްޗެއް ދެއްވުމާ މިކަހަލަ ކަންތައްތަކުން މި އެކަލޭގެފާނުގެ ދަރިދަރިކަލުންނަށް ވުރެވެސް ރަސޫލާ ލޯބި ކުރައްވާ މިންވަރު އިތުރުކަން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ. މިގޮތުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބައްޕާފުޅާ މަންމާފުޅުގެ ލޯބި ކާފާފުޅުގެ ފަރާތްޕުޅުން ލިބިވަޑައިގަންނަވަމުން ދިޔަ އެކަލޭގެފާނުގެ މާތްކަމަނާ އަވަހާރަވުމުން ބެލެހެއްޓެވުމުގަ މަންމައެއްގެ ދައުރު އަދާ ކުރެއްވީ އުއްމު އައިމަން ބަރަކާ އަލް ޙަބަޝިއްޔާ. މިހެންވެ ކީރިތި ރަސޫލާ ބޮޑުފުޅުވުމުން ވެސް އެކަލޭގެފާނު ވިދާޅުވަނީ، "هي أمي بعد أمي." އެކަމަނާއަކީ ތިމަން ކަލޭގެފާނުގެ މަންމާފުޅަށް ފަހު މަންމައެއް. އަދި ޢަބްދުލް މުއްޠަލިބުފާނު ވެސް ވަރަށް ގިނަ ފަހަރަށް އުއްމު އައިމަނަށް ދަންނަވާ ކަމުގަ ވޭ، އޭ ބަރަކާއޭ، ތިމަންގެ މި ދަރިކަލުންނާ މެދު ޣާފިލުވެވަޑައި ނުގަންނަވާށޭ. ފަހެ ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ މި ދަރިކަލުންނަކީ ވަރަށް ބަރަކާތްތެރި ދަރިކަލެކޭ. އަދި އަހުލު ކިތާބީން ހީކުރަނީ ތިމަން ކަލޭގެފާނުގެ މި ދަރިކަލުންނަކީ މި އުއްމަތުގެ ނަބިއްޔާ ކަމުގައި. އާދެ، މި ވާހަކަތައް السيرة النبوية في ضوء القرآن والسنة ގަ ޑޮކްޓަރ މުޙައްމަދު ބިން މުޙައްމަދު ބިން އަބޫ ޝަހްބާ ވަނީ ބަޔާން ކުރައްވާފަ. އާދެ، ކީރިތި ރަސޫލާ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބުފާނު އެކަލޭގެފާނުގެ ކާފަ ދަރިކަލުންނަށް، މި ކާފަ ދަރިކަލުންނަށް ޝަރަފާ ޢިއްޒަތުގަ އުޅުއްވޭނެ ގޮތްތައް ތަނަވަސް ކޮށްދެއްވި. މިގޮތުން ޢަބްދުލް މުއްޠަލިބުފާނަށް ބެހެއްޓިފައިވާ ޚާއްޞަ ދާންމަތިކޮޅެއް ނުވަތަ ގޮނޑިކޮޅެއް ކަޢުބާ ކައިރީގަ ވާކަމަށް ވަނީ. މިތާ ކައިރީގަ ޢަބްދުލް މުއްޠަލިބުފާނު ބޭފުޅުން އިށީނދެވަޑައިގެން ތިއްބަވާ ކަމަށް ވަނީ. އެކަލޭގެފާނު ވަޑައިގެން އިށީނދެވަޑައިގަތުމުގެ ކުރިން މިއިން އެއްވެސް ދަރިކަލަކު އިށީނދެވަޑައެއްވެސް ނުގަންނަވާނެ. މިތަނަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެން ޢަބްދުލް މުއްޠަލިބުފާނުގެ އެ ދާންމަތިކޮޅުގަ ނުވަތަ ގޮނޑިކޮޅުގަ އިށީނދެވަޑައިގަންނަވާ ކަމަށް ވޭ. މި ދަނޑިވަޅުގަ އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅުން އެކަލޭގެފާނު އެތާގަ އިށީނދެވަޑައިގަތަ ނުދީ ހިފަހައްޓަވަން އުޅުއްވަން ފެށީމަ، ޢަބްދުލް މުއްޠަލިބުފާނު ވިދާޅުވާ ކަމަށް ވަނީ، ތިމަންގެ ދަރިކަލުން ދޫކޮށްލައްވާށޭ، ﷲ ގަންދެއްވާ ވިދާޅުވަމޭ، އެކަލޭގެފާނަށް މަތިވެރި ދަރަޖައެއްވޭ. ދެން ޢަބްދުލް މުއްޠަލިބުފާނާ އެކުގަ ކީރިތި ރަސޫލާ އެތާގަ ބައިންދަވައިގެން އެކަލޭގެފާނު އިންނަވާ ކަމަށް ވަނީ، އެކަލޭގެފާނުގެ ބުރަކަށިފުޅުގަ ޢަބްދުލް މުއްޠަލިބުފާނު އެހެން އިންނަވައިގެން ފިރުމާ ކަމަށް ވަނީ، އަދި ގާކޮޅުގަ ބައެއްފަހަރަށް އޮޅުލާވަޑައިގަންނަވާ މިކަހަލަ ކަންތައްތައް ވެސް ކުރައްވާ ކަމަށް ވަނީ. އާދެ، ލޯބި ކުރައްވާ މިކަހަލަ ކަންތައްތައް މި ދަރިދަރިކަލުންގެ ކުރިފުޅުމަތީގަ އެގޮތަށް ހަމަ ތަމްސީލު ކުރައްވައިގެން ޢަމަލު ކުރައްވަމުން ގެންދިޔަ ކަމަށް ވަނީ. އާދެ، ޢަބްދުލް މުއްޠަލިބުފާނު އަވަހާރަވުމުގެ އާލާސްކަންފުޅުގަ އެކަލޭގެފާނުގެ ދަރިކަލުން އަބޫ ޠާލިބަށް ކީރިތި ރަސޫލާ ބެލެހެއްޓެވުމަށް ވަޞިއްޔަތް ކުރެއްވި. ދެން ޢަބްދުލް މުއްޠަލިބުފާނު އަވަހާރަވެއްޖެ. އެކަލޭގެފާނު ފަސްދާނު ލެވިފަ ވަނީ އަލް ޙަޖޫންގަ. އޭރު ރަސޫލާގެ ޢުމުރުފުޅަކީ 8 އަހަރު. ދެން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ ބައެއް ބޭފުޅުން އެކި ކަންތައްތަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރުގަ، އޭގެ ހަގީގަތާ ހަމަޔަށް ނުގޮސް، ބައެއް ކަންތައްތަކުގެ އެއްބައި އަޑުއަހާފަ، އަނެއްބައި ކަންތައްތަކާ ބެހޭގޮތުން އޭގަ މި އެހެން މީހުންނަށް އޮޅުން އަރާ ކަހަލަ ވާހަކަތައް ދައްކަމުން އެބަދޭ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ވާހަކަ މި ދައްކަނީ ކީރިތި ޤުރުއާނާ ކީރިތި ރަސޫލާގެ ޙަދީޘްފުޅުގަ ވާރިދުވެފައިވާ ކަންތައްތަކުގެ މައްޗަށާ އަދި ޢިލްމުވެރިން އެ ވިދާޅުވެފައިވާ ކަންތައްތަކުގެ މައްޗަށް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާފަ އެބަވޭ، "ولا تقف ما ليس لك به علم إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا." އެއްވެސް އެމީހަކަށް ނޭނގޭ ކަމަކާ ބެހޭގޮތުން ވާހަކަ ނުދައްކާށޭ. އެ ކަންތައްތަކަކީ އިވުމާ، ފެނުމާ، ވާހަކަ ދެއްކުމާ، މި ހުރިހާ ކަމަކީ ވެސް އެ ކަންތައްތަކާ ބެހޭގޮތުން ސުވާލު ކުރެވޭނެ ކަންތައްތަކެއް. އެހެންވީމަ އެފަދަ ވާހަކަ ދައްކާ މީހުން އެ ވާހަކަ ދައްކަން ޖެހޭނީ އެކަމުގަ އޮތް ހަގީގަތް ނުވަތަ އިސްލާމް ދީނުގެ ދީނީ ވާހަކަ ކަމުގަ ވާނަމަ އޭގަ އޮތް ހަގީގަތަކީ ކޮބާތޯ، ދީނުގަ އެކަން ކަނޑައެޅިފަ އޮތީ ކޮންގޮތަކަށްތޯ ބަލާފަ، އެހެން ނޫން ކަމުގަ ވާނަމަ އޭގެ ސަބަބުން އެހެން މީހުންނަށް ފަހަރެއްގަ ގެއްލުން ލިބުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެން ކުރިއަށް ގެންދަވާނީ އަލްއުސްތާޛް މޫސާ އަންވަރު. އާދެ، މި އަޅުގަނޑުމެން މިހާރު ވާހަކަ ދައްކަމުން މިދަނީ ކީރިތި ރަސޫލާގެ ތުއްޕުޅުއިރުގެ ޙަޔާތްޕުޅުގެ މައްޗަށް ދެންމެ އިބްރާހީމް ވަރަށް ތަފްޞީލުކޮށް ކީރިތި ރަސޫލާގެ ކާފާފުޅުގެ ބެއްލެވުމުގެ ދޮށުގަ އެކަލޭގެފާނު ހުންނެވި ވާހަކަ ވިދާޅުވެއްޖެ. އާދެ، ކީރިތި ރަސޫލާ ކާފާފުޅު އަވަހާރަވި މި ޖޫންގަ. އެއަށްފަހުގަ މި ކީރިތި ރަސޫލާ ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބުފާނު އަވަހާރަވުމުން ކީރިތި ރަސޫލާ ކަންތައްތަކާ ޙަވާލުވެވަޑައިގަތީ އެކަލޭގެފާނުގެ ބޮޑު ބޭބޭފުޅު އަބޫ ޠާލިބުގެފާނު. ބައެއް ބޭކަލުން ބަޔާންކުރައްވާ ގޮތުގަ ޢަބްދުލް މުއްޠަލިބުފާނު އެކަލޭގެފާނުގެ އާލާސްކަންފުޅުގަ ކީރިތި ރަސޫލާ ބެލެހެއްޓެވުމަށް އަބޫ ޠާލިބުގެފާނަށް ވަޞިއްޔަތް ކުރެއްވި. ސަބަބަކީ އަބޫ ޠާލިބުގެފާނަކީ ކީރިތި ރަސޫލާގެ ބައްޕާފުޅު ޢަބްދުﷲފާނާ އެއްބަނޑުއެއްބަފާ ބޭފުޅަކަށްވާތީ. އެ ދެބޭކަލުންގެ މައިކަނބަލަކީ ފާޠިމާ ބިންތު ޢަމްރު ބިން ޢާއިޛް ބިން ޢަބްދު ބިން ޢިމްރާން ބިން މަޚްޒޫމް. ނޫރުލް ޔަޤީން ފީ ސީރަތި ސައްޔިދިލް މުރްސަލީންގަ ޝޭޚް މުޙައްމަދު ޚުޟްރީ ބަޔާން ކުރައްވާފައިވޭ، ޢަބްދުލް މުއްޠަލިބުފާނު އަވަހާރަވީ ކީރިތި ރަސޫލާގެ ޢުމުރުފުޅުން 8 އަހަރުގައި. އެއަށްފަހު އެކަލޭގެފާނު ބެލެހެއްޓުމުގެ ކަންތައްތަކާ ޙަވާލުވީ އެކަލޭގެފާނުގެ ބައްޕާގެ އަޚް އަބޫ ޠާލިބެ. އަބޫ ޠާލިބުގެފާނަކީ ކީރިތި ރަސޫލާއާ މެދު ރަޙުމް ހުރި ޣީރަތްތެރި ބޭކަލެކޭ. ހަމައެފަދައިން އެކަލޭގެފާނަކީ މުދާ މަދު އަތްމަތި ދަތި ބޭކަލެކޭ. އެކަލޭގެފާނުގެ މަދު މުދާކޮޅުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވިއޭ. އެ ޒަމާނުގެ އެހެން ކުދިންގެ އެ ހުންނަ ފަދަ ސިފަތަކެއް އެކަލޭގެފާނު ކިބަޔަކު ނުވޭ. އެކަލޭގެފާނު ކިބާގައި ވަނީ ފުދުންތެރިކަމާ ހުތުރު ކަންތައްތަކުން ދުރުހެލުމުގެ ސިފައެއް. ރަޙީޤުލް މަޚްތޫމުގަ ބަޔާން ކުރައްވާފަވަނީ ކީރިތި ރަސޫލާ އެކަލޭގެފާނުގެ ބޮޑުބޭބެގެ ޙިމާޔަތުގަ އެކަލޭގެފާނު ޢުމުރުފުޅުން 40 އަހަރުފުޅު ވަންދެން ހުންނެވި ކަމަށް. ކީރިތި ރަސޫލާއަށްޓަކާ އަބޫ ޠާލިބުފާނު މީސްތަކުންނާ ދެކޮޅުވެރިވަޑައިގަތް. ކީރިތި ރަސޫލާއަށްޓަކާ އެކަލޭގެފާނު ކާތަކެތި ޚާއްޞަ ކުރައްވާ، އަބޫ ޠާލިބުފާނުގެ ބޭފުޅުން އެކަނި ތިއްބަވައިގެން ފަރީއްކުޅުއްވައިފި ނަމަ، އެ ބޭފުޅުން ބަނޑުފުޅު ބަނޑުހައިކަން ނުފިލާ. ނަމަވެސް ކީރިތި ރަސޫލާ އެބޭފުޅުންގެ އަރިހުގަ ފަރީއްކުޅުއްވައިފި ނަމަ، ބަނޑުހައި ހޫނުކަން ފިލައިގެންދޭ. ކީރިތި ރަސޫލާއަށްވުރެ ކުރިން އެބޭފުޅުން ފަރީއްކުޅުއްވަން އުޅުއްވާނަމަ، އަބޫ ޠާލިބުފާނު އެބޭފުޅުންނަށް ވިދާޅުވެ، ތިމަންކަލޭގެފާނުގެ ދަރިކަލުން ވަޑައިގަންނަންދެން ތިޔަބައިމީހުން މަޑުކުރާށޭ. ކީރިތި ރަސޫލާ އެބޭކަލުންނާ އެކުގަ ފަރީއްކުޅުއްވާ، އަބޫ ޠާލިބުފާނު އެކަލޭގެފާނަށް ވިދާޅުވެ، ކަލޭގެފާނަކީ ބަރަކާތްތެރި ބޭކަލެކޭ، ނުވަތަ ދަރިކަލުންނަކީ ބަރަކާތްތެރި ދަރިކަލެކޭ. އައްޠަބަޤާތުލް ކުބްރާގަ މުޢާޛް ބިން މުޢާޛުލް ޢަންބަރީއާ އިބުނު ޢައުނާ އިބުނު އައްޤުޠައްޔާ ބަޔާންކޮށްފައިވާ ކަމަށް ވިދާޅުވެފައިވޭ. އަބޫ ޠާލިބުފާނު ލެގިވަޑައިގަތުމަށްޓަކާ ބަޠްޙާގަ ބާލީހެއް ބޭއްވޭ. ކީރިތި ރަސޫލާ ވަޑައިގެން އެ ބާލީސް ނަންގަވައިގެން އެ ބާލީހަށް ލެނގިވަޑައިގަންނަވައި. އަބޫ ޠާލިބުފާނު ވަޑައިގެން ލެނގިވަޑައިގަތުމަށްޓަކާ އެ ބާލީސްކޮޅާ ބެހޭގޮތުން ސުވާލު ކުރެއްވޭ. އެތާ ތިބޭ މީހުން ދަންނަވައި ކަލޭގެފާނުގެ އަޚާގެ ދަރިކަލުން ނަންގަވައިފިއޭ. އަބޫ ޠާލިބުފާނު ވިދާޅުވޭ، އެކަލޭގެފާނަށް އެ ޙަލާލުވެގެންވޭ، ތިމަންކަލޭގެފާނުގެ އަޚާގެ ދަރިކަލުންނަށް އެކަން އިޙްސާސްވާ ކަހަލައޭ. އާދެ، އިބްރާހިމް އަޙްމަދު އެއްޗެއް އިތުރު ކުރަން ބޭނުންފުޅު ވާތީ ދެން ކުރިއަށް ގެންދަވާނީ އިބްރާހިމް އަޙްމަދު. އާދެ، ކީރިތި ރަސޫލާ ބެލެހެއްޓެވުމަށް އަބޫ ޠާލިބުގެފާނާ ޙަވާލުވި ވާހަކަ އަޅުގަނޑުމެން ދައްކާއިރުގަ، މިތާގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އެއް ނުކްތާއެއް، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކާފާފުޅު އަވަހާރަވުމުން ދެން އެކަލޭގެފާނު ބެލެހެއްޓުމާ ޙަވާލުވެވަޑައިގަތީ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބުގެފާނު. އަބޫ ޠާލިބުފާނަކީ ޢަބްދުލް މުއްޠަލިބުފާނުގެ ބޭފުޅުން ކުރެ އެންމެ ދޮށީ އެއްބޭކަލަކު ނުވަތަ އޭރު ދުނިޔޭގަ ހުންނެވި އެންމެ ދޮށީ ދަރިކަލުން. އެކަމަކު އެކަލޭގެފާނަކީ މުދާ ގިނަ ބޭކަލެއް ނޫން. ދެންމެ ކުރިން މޫސާ އަންވަރުގެ ވާހަކައިގަސް އެ ނުކްތާ ވަރަށް ރަނގަޅަށް އިޝާރަތް ކުރައްވާފަ އޮތީ. އެކަމަކު އެކަލޭގެފާނަކީ ޤުރައިޝުން ތެރޭގަ އޭރު ހުންނެވި އެންމެ މާތް، އެންމެ މަތިވެރި ބޭކަލެކޭ. އަދި ނަފްސުގެ ދީލަތި މާތް ބޭކަލެއްކަމުގަ ވަނީ. އަބޫ ޠާލިބުފާނު އެކަލޭގެފާނު އަޚާގެ ދަރިކަލުންނަށް ވަރަށް ބޮޑަށް ލޯބި ކުރޭ ކަމަށް ވަނީ. އެއީ އެކަލޭގެފާނުގެ ދަރިދަރިކަލުންނަށް ވުރެވެސް ބޮޑަށް އެކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވާއިރު އަރިހުގަ ރަސޫލާ ބާއްވަވާ ކަމަށް ވޭ. އެކަލޭގެފާނު ތަނަކަށް ވަޑައިގަންނަވާ ކަމަށް ވަންޏާ އެތާކަށް ރަސޫލާ ގެންދަވާ ކަމަށް ވަނީ. ރަސޫލާއަށް ވަރަށް ބޮޑަށް ލޯބި ކުރައްވާ ކަމަށް ވަނީ. އަދި އެއްވެސް މީހަކު މި ދަރަޖާގަ މީހަކަށް ލޯބި ނުކުރާ ވަރަށް އަބޫ ޠާލިބުފާނު ކީރިތި ރަސޫލާއަށް ލޯބި ކުރައްވާ ކަމަށް ވަނީ. މިގޮތުން ރަސޫލާ ކާބޯތަކެތި ޚާއްޞަ ކުރައްވާ ކަމަށް ވަނީ. ރަސޫލާގެ އަރިހުގަ ނޫން ގޮތަކަށް އަބޫ ޠާލިބުފާނުގެ ބޭފުޅުން ފަރިއްކުޅުވައިފިނަމަ، ދެންމެ ކުރިން މޫސާ އަންވަރު ވާހަކަ އިޝާރަތް ކުރެއްވި ގޮތަށް ކެއުމުގެ ބަނޑުހައި ހޫނުކަން ފިލާ ނުދާ ކަމަށް ވަނީ. އެކަމަކު ރަސޫލާގެ އަރިހުގަ ފަރިއްކުޅުވައިފިނަމަ ބަނޑުބޮޑުވެ ކެއުމުގެ އަލާ ކެނޑޭ ކަމަށް ވަނީ. މިއިން އަޅުގަނޑަށް މި އެހެން ނުކްތާއެއް އެބަ ފާހަގަވޭ. ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ތެރޭގަ، މި އާދައިގެ އިންސާނުންގެ ތެރޭގަ ޔަތީމް ހާލުގަ ހުންނަ ކުއްޖަކު ހުރެއްޖިއްޔާ، އެ ކުއްޖާއަށް އަޅާ ނުލެވިދާނެ. އެހެންވީމަ، އިންސާނީ ޠަބީޢަތުގަ އެކަން ހުރެދާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އެކަލާނގެ ދެނެވޮޑިގެން ވާނެ ކަންކަން. އެހެންވީމަ، ކީރިތި ރަސޫލާއަށް އެ އަޅާލުމުގެ ލޯބި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބޫ ޠާލިބުފާނަށް ދެއްވުމާ އެކީގަ، ހަމަ އެގޮތަށް މި އެމީހުންގެ ކާބޯތަކެތީގަ ވެސް އޭގެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާ މިއޮތީ. އެހެންވެ، އެމީހުންނަށް މި ކެއުމުގެ ވަގުތުގަ މި އިޙްސާސް ކުރެވިގެން މި ދަނީ އެކަންކަން. ދެން އަނެއް ނުކްތާއަކީ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މިހާރު ހަމަ ނެތެމުން ދާ ކަމެކޭ ބުނެވޭވަރުގެ ކަމެއް އެއީ، ޖަމާޢަތުގަ ކެއުން. ތަންކޮޅެއް ކުރިން އަޅުގަނޑުމެން ބަލާލައިފި ރަށްރަށުގަވެސް އަދި މާލޭގަވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި އިޙްސާސް ކުރެވެނީ، އާއިލާގެ އެންމެން އެކުގަ ކޭންބުއިމު ކަންތައްތައް އެންމެން އެކައްޗެއް ކާބޮއެ އުޅުން. މިހާރު އަޅުގަނޑުމެންނަށް އާދަވެފަ މި ތިބެނީ، އެކި މީހުން އެކި އެތި އެއްގަޑިއެއްގަ ވެސް ނުކާނެ، ގޭގަ ކައްކާ އެއްޗެއް އެއްކޮށް ވެސް ކަމުނުދާނެ. އެހެން އާއިލާގެ ތެރޭގަ މި ބައިބައިވުން އޮންނަ ގޮތަށް މި ކޭން ބުއިމުގަ ވެސް ބައިބައިވުމެއް އުފެދިފައިވާކަން. އެކަމު އަޅުގަނޑުމެންގެ ދީނުގަ މި އަންގަނީ ހަގީގަތުގަ އަޅުގަނޑުމެން އެންމެން ގާތް ގުޅުމަކުން ގުޅިގެން އުޅުމަށްޓަކާ މިކަހަލަ ކަންތައްތަކުގަ ވެސް އެއްގޮތަކަށް އުޅުމަށް. އެހެން މީ ވެސް އަޅުގަނޑުމެން މިކަހަލަ ވާހަކަ ދައްކާއިރުގަ ވިސްނާލަން ޖެހޭ ނުކްތާއެއް. އެހެންވީމަ، މިތާ މި ފެންނަނީ އަބޫ ޠާލިބުގެފާނުގެ ހުރިހާ ބޭފުޅުންނާ، ބޭފުޅުން ގިނަ ބޭކަލެއް އަބޫ ޠާލިބުގެފާނަކީ. އެކަމަކު އެ ހުރިހާ ބޭފުޅުންނާ އެކަށް ކީރިތި ރަސޫލާ ފަރިއްކުޅުވާ ހައްދަވަނީ. އޭގެ މާނައަކީ ޖަމާޢަތުގެ ތެރޭގަ އެންމެންނަށް އެކަކު އަނެކަކު ކަނީ ކޯއްޗެއްކަން އެނގި، އެ އެންމެން ހަމަ އެކައްޗެއް ކައިބޮއެ ހެދުމުން އެންމެން ވެސް އެކަންކަމާ މެދުގަ ހިތްހަމަޖެހުން އިޙްސާސް ކުރާނެކަން އަޅުގަނޑުމެންނަށް އެނގެން ދާ ކަމެއް މިކަމަކީ. އެހެންވީމަ، ފަރިއްކޮޅުގެ ވަގުތުގަ ވިދާޅުވާ ކަމަށް ވޭ ތިމަންގެ ދަރިކަލުން ގެންނާށޭ. ދެން ރަސޫލާ އެތަނަށް ގެންނަވާ އެބޭކަލުން އެއް ސުފްރާގަ ފަރިއްކުޅުވާ އުޅުއްވަނީ. މިގޮތުން ރަސޫލާ ވެސް މި ފަރިއްކުޅުވުމަށް ލޯބި ކުރައްވާ ކަމަށް ވޭ އެބޭކަލުންނާ އެކީގަ. އަބޫ ޠާލިބުގެފާނު ވިދާޅުވޭ ދަރިކަލުންނަކީ ބަރަކާތްތެރި ދަރިކަލެކޭ. އަދި ކީރިތި ރަސޫލާގެ ބަރަކާތްތެރިކަން އެބޭކަލުންނަށް މި އެނގިވަޑައިގަންނަވަނީ ރަސޫލާ މި ފަރިއްކޮޅެއްގަ އަތްޕުޅު ބީއްސަވާ ނުލައްވާ ދުވަހެއްގަ ވެއްޖިއްޔާ، އެ ދުވަހަކު އެ ހުންނަ ފަރިއްކޮޅަކުން އެ އާއިލާގެ މީހުންގެ މި ބަނޑުހައި ހޫނުކަމުގެ އިޙްސާސް ކެނޑިގެން ނުދާވަރު ވާކަމަށް ވަނީ. އެއީ އަސްލުގަ މަދު. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަރަކާތް އެ ލިބުމުގެ ބައި ކުޑަވެގެން ދާކަމަށް ވަނީ ހަގީގަތުގަ. އެހެން ކީރިތި ރަސޫލާގެ ސަބަބުން އެ ލިބޭ ބަރަކާތް މި ކެނޑިގެން ދާތީ އެކަން އެބޭކަލުންނަށް ފާހަގަ ކުރެވިގެން މިތާގަ މި އިޝާރަތް ކުރަވަނީ ދަރިކަލުންނަކީ ބަރަކާތްތެރި ދަރިކަލެކޭ. އާދެ، ކުޑަކުދިން ފަތިހު ތެދުވާއިރު އަޅުގަނޑުމެންނަށް އެނގޭ ކުދިންގެ ލޮލުގަ މަޑުލާ ކަންތައްތައް ވެފަ ހުންނާނެ. ކީރިތި ރަސޫލާ މި އެކަލޭގެފާނު މި އަވަހާރަފުޅު ލައްޕަވާ ތެދުވެވަޑައިގަންނަވާއިރުގަ ހުންނަވަނީ ވަރަށް ރީތިކޮށް ކަމަށް ވަނީ. އޭގެ މާނައަކީ އަޅުގަނޑުމެން އިންސާނުންނަށް މި ކުރިމަތިވާ އެކަހަލަ ކަންތައްތަކުން ވެސް އެކަލޭގެފާނުގެ ހަށިކޮޅު ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޠާހިރު ކުރައްވާފައި. މިވެސް އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނާކަމެއް. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ނިދި ފުރިހަމައަށް ނުލިބިއްޖެޔާ ނުކުންނައިރު ހަމަ ކިތަންމެ ރީތިކޮށް ފެންވަރައި ނުކުތަސް ނިދީގެ އަސަރާ އެކަހަލަ ހާލަތުވެސް ހުންނާނެ. އެކަހަލަ އެއްވެސް ކަމެއްގެ އަސަރެއް އެކަލޭގެފާނުގެ މޫނުފުޅު މަތިން ފެނިގެން ނުދާކަމަށް ސީރަތުގެ އަހުލުވެރިން ލިޔުއްވާފައިވޭ. ރަސޫލާ އަބޫ ޠާލިބުގެފާނު ކުރައްވާ ލޯބި އިތުރުވި އަލާމަތު ގޮތުގަ މި ވޭ އެކަލޭގެފާނުގެ ފަރާތްޕުޅުގަވާ ރީތި ސިފަފުޅުތައް. މީގެ މާނައަކީ އަޚްލާޤީ ރިވެތި ކަންތައްތައް. މިސާލަކަށް، ކެއުމުގަ އެކަލޭގެފާނު ގެންގުޅުއްވާ އަދަބުވެރި ގޮތްތައް، މި ބޮޑުކަން، ފެންފޮދު ހިއްޕަވާ އުޅުއްވުމުގަ އެކަލޭގެފާނުގެ އަދަބުވެރިކަން، އިށީނދެވަޑައިގަންނަވާ އަދަބުވެރި ގޮތްކޮޅު، މީސްތަކުންނާ ވާހަކަ ދައްކަވާލެއް ރީތިކަން، އަދި އަދަބުވެރިކަން، މިފަދަ ކަންކަމުގެ ސަބަބުން. މި ހުރިހާ ނުކްތާއަކީ ވެސް އަޅުގަނޑުމެން މިހާރު ވިސްނާލަން ޖެހޭ ނުކްތާތަކެއް. ކޭން ބުއިމުގަ އަޅުގަނޑުމެންގެ އަދަބެއް ސަދަބެއް ހަގީގަތުގަ ނެތް ދަރަޖައަށް އަޅުގަނޑުމެން ކަންތައްތައް ހިނގައްޖެ. އަދި އަޅުގަނޑުމެން މި މީހުންނާ ވާހަކަ ދައްކާއިރު ބޮޑެއް ކުޑައެއް މެދެއް ފާހަގަ ނުވާ ދަރަޖާގަ އަޅުގަނޑުމެން އެބަ ވާހަކަ ދެއްކޭ. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ މި ވާހަކަ ދެއްކުމުގެ ތެރޭގަ މީހުންނާ މުޚާޠަބު ކުރާނެ އެއްވެސް އުސޫލެއް ގޮތެއް ނެތި އަޅުގަނޑުމެންނަށް އެބަ ވާހަކަ ދެއްކޭ ހަމަ ވަކި އުސޫލެއް ނުބެލެވި. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ތަނެއްގަ އިށީނދެ ތިބޭއިރު، އިށީނދެ އިންނާނެ ވަކި ގޮތެއް ނޭނގި، ބައެއްފަހަރަށް މި އަޅުގަނޑުމެން އިންސާނުން އިށީނދެ ތިބެންވާ ގޮތާ މުޅިން ޚިލާފުވެ، މިސާލަކަށް ހަތަރެސްފައި ތަނެއްގަ ދަމައިގެން އިށީނދެ އިންނަ ކަހަލަ ގޮތަކަށް ވެސް އިށީނދެ ތިބޭތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަނެއްބައި ފަހަރަކަށް އެތާގަ އިށީނދެ އިންނަންވާ ރިވެތި ގޮތަކަށް ނީށީނދެ އިންނަތަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ، މިއިން އެއްވެސް ކަމެއްގެ އަދަބެއް އިޙްތިރާމެއް ނެތި އަޅުގަނޑުމެންނަށް އެކަންކަން ކުރެވޭތަން ވެސް އެބަ އާދޭ. އެހެންވެ، މީވެސް މިކަހަލަ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ ނުކްތާތަކެއް. މި ކަންކަމަކީ އަޅުގަނޑުމެންގެ ތުއްތު ދަރިންނަށް ހަގީގަތުގަ މި ދަސްކޮށްދޭން ޖެހޭ ވާހަކަ، މި މައިންބަފައިން އެކުދިންނަށް ވިސްނާދޭން ޖެހޭ ކަންތައްތައް، މީހުންނާ މުޚާޠަބު ކުރާނެ ކިހިނެއްތޯ، ވާހަކަ ދައްކާނެ ކިހިނެއްތޯ، މަންމައަށް އިޙްތިރާމް ކުރަން ޖެހޭނެކަން، ބައްޕައަށް އިޙްތިރާމް ކުރަން ޖެހޭނެކަން، އާއިލާގެ ތެރޭގަ މި އެންމެން ވާހަކަ ދައްކާ އުޅޭއިރު ވާހަކަ ދައްކާނީ ކޮން އުސްލޫބަކުންކަން، މަގުމަތީގަ ވާހަކަ ދައްކާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް މިހާރު މިއިވޭ އަކުރުތައް ދޫކޮށްލާ ކޮންމެސް ރިވެތި އަކުރުތަކަކުންކަން ވާހަކަ ދައްކަން ޖެހޭނެ. އެހެން މި ދަރަޖައިން އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ މިކަންކަމާ މެދުގަ. އާދެ، ކީރިތި ރަސޫލާ މެދުގަ އަބޫ ޠާލިބުގެފާނުގެ މި ލޯބިވެތިކަން އުފެދުމުގެ ސަބަބަކީ އެކަލޭގެފާނުގެ އަދަބުވެރިކަން ކަމަށް ވާއިރުގަ، އަޅުގަނޑުމެން މި އުއްމަތުގެ މީހުންނަށްވެސް ހަމަ އެކަންކަން ދަސްކުރުން އެއީ ލާޒިމް ކަމެއްކަން މީގަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އަދި މިކަންކަމުން ދަލީލުކޮށްދެނީ އެކަލޭގެފާނު ތުއްޕުޅު އިރުގަ ހުރިހާ ރަނގަޅު ގޮތެއްގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އަދަބުވެރި ކުރައްވާފަކަން. މި އަދަބުވެރި ކުރެއްވުން އަޅުގަނޑުމެންގެ އުއްމަތުގެ މައްޗަށް މި ލާޒިމް ކުރަނީ، އެ އުއްމަތުގަ އުފެދެމުންދާ ޅަދަރިން އެގޮތުގަ ތަރުބިޔަތު ކުރުމަށް ބާރު އަޅަން ހަގީގަތުގަ. އެއީ ކުއްޖަކު ދުނިޔެ މިއަންނަނީ ފިޠުރަތުގެ ސާފުކަންމަތީގަ، كل مولود يولد على الفطرة فأبواه يهودانه أو يمجسانه أو ينصرانه كما قال رسول الله صلى الله عليه وسلم. އާދެ، މައިންބަފައިން އެ ކުއްޖާ ޔަހޫދީއަކަށް ނުވަތަ ނަޞާރާއަކަށް ނުވަތަ މަޖޫސީއަކަށް ހަދަނީ އެ ބުނާ މާނައަކީ ކުއްޖާއަށް މި ދަސްކޮށްދޭން ޖެހޭ އިސްލާމް ދީނުގެ ހުރިހާ ކަމެއް ރަނގަޅަށް ދަސްކޮށްދިނުމުގެ އެންމެ ބޮޑު މަސްއޫލިއްޔަތު އަދާކުރަންޖެހޭ ފަރާތަކީ މައިންބަފައިން. އެކަމުގެ ޒިންމާ ނޫފުލައިފިއްޔާ ހަގީގަތުގަ ކުދިން އެކަންކަން ދަސްވެގެނެއް ނުދާނެ. ދެން އޭގެ ސަބަބުން އެ ކުދިން މުޖްތަމަޢު ތެރޭގަ އުޅޭއިރު އުޅޭނީ އެބައުޅޭ މިބައުޅޭ ވެގެން، އޮއިސެއްލަ ވައިސެއްލަ ކޮންމެ ގޮތެއް ހަމަވެފަ އޮންނާނެ ހަގީގަތުގަ. އެހެންވީމަ މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ނުކްތާއެއް ހަގީގަތުގަ. އެހެން ހުރިހާ ރަނގަޅު ގޮތެއްގެ މައްޗަށް ކުދިން އަދަބުވެރި ކުރަން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް. މީން ދޭހަވަނީ ހަގީގަތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މިގޮތުގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަދަބުވެރި ކުރެއްވުމުން އަޅުގަނޑުމެންނަށް މި ދޭހަވަނީ އަޅުގަނޑުމެންގެ ތުއްތު ކުދިން، އެކުދިންގެ ތުއްތު ޢުމުރުގަ އެކުދިންނަށް އަދަބު އަޚްލާޤު ދަސްކޮށްދޭން ޖެހޭނެކަން. އަދި އެކުދިންނަށް މިސާލަކަށް ކަނާތް އިސްކުރަން ދަސްކޮށްދިނުން، ބިސްމި ކިޔަން ދަސްކޮށްދިނުން، ކެއިން ބުއިމުގެ އަދަބު ދަސްކޮށްދިނުން، ބޮޑެތި މީހުންނަށް އިޙްތިރާމް ކުރާނެ ގޮތް ދަސްކޮށްދިނުން، ވާހަކަ ދައްކާ އުޅުމުގެ އަދަބުތައް ދަސްކޮށްދިނުން، އަދި އެނޫނަސް އާއްމުކޮށް އަޅުގަނޑުމެންނަށް މި އެނގެން ޖެހޭ ކަހަލަ ކަންތައްތައް އެނގެން ދަސްކޮށްދޭން އެބަޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލަކަމަށް ވެއްޖެ، މިސްކިތަށް ގޮސް މިސްކިތުގަ އުޅޭނެ ގޮތް ދަސްކޮށްދިނުން، މީހުންނާ އެކީގަ މުޖްތަމަޢު ތެރޭގަ ހިނގާބިނގާ އުޅޭނެ ގޮތާ މިކަހަލަ ކަންތައްތަކަކީ ވެސް ހަމަ އާއިލާގެ ތެރެއިން ދަސްކޮށްދެވިގެން ނުކުންނަން ޖެހޭނެ ކަންތައްތައް. އެ ކަންކަމާ މެދުގަ އިހުމާލު ވެވުނީމަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަގީގަތުގަ މުޖްތަމަޢުގެ ބައްޔެއްގެ ސިފައިގަ މިކަންކަން ފެތުރިފަ ވާތީވެ. ދެން އަޅުގަނޑުމެންނަށް މި މަގުގަ ހިނގާއިރު އުނދަގޫވެގެން ވާހަކަ މި ދެއްކެނީ. މީހުންނާ ވާހަކަ ދައްކާއިރު އެ ދައްކާ ވާހަކަ ދައްކާ ބަހުރުވައިގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އެބަ އުނދަގޫވެގެން ވާހަކަ ދައްކަން އެބަޖެހޭ. ތަނެއްގަ ކުދިން އިށީނދެ ތިބޭ އިރުގަ ހަމަ ހިމޭނުން ނުތިބެގެން އެކުދިން އިށީނދެ ގޮތާ އެކުދިންނަށް އެކަންކަމުގަ އުޅެވޭ ގޮތް ފާހަގަކުރެވިގެން އަޅުގަނޑުމެން އެބަ ވާހަކަ ދައްކަމު. އެކަމު އަޅުގަނޑުމެން އެކަންކަން އިޞްލާޙު ކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ރަނގަޅު ނަމޫނާއެއް ނުދެއްކޭ. އަޅުގަނޑުމެން އެކަންކަމަކަށް ކުދިންނެއް ނުހެން ހޭނުވޭ. އެހެންވީމަ މިވެސް ހަގީގަތުގަ ވިސްނަން ޖެހޭ ނުކްތާއެއް. އެހެންވީމަ މި ކަންކަން އަޅުގަނޑަށް މިތާގަ މި ފާހަގަވެގެން ދަނީ. އާދެ، ކެއުމުގެ ވާހަކަ މިތާނގަ ދެކެވޭތީ އަޅުގަނޑުވެސް ހިތަށް އެބަ އަރާ. އިސްލާމް ދީނުގަ ކެއުމުގެ އަދަބުތަކާ ކެއުމުގެ ކަންތައްތައް ބަހައްޓަން ޖެހޭ ގޮތް އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނު އަންގަވާފައިވާއިރު، އެގޮތް ހުތުރުވެގެން، އެގޮތް ދޫކޮށްލާފަ އެހެން ގޮތްގޮތަށް އެކަންތައް ކުރާ މީހުންނަށް އެގޮތް ރަނގަޅުވަނީ ކީއްވެގެންބާއޭ އަޅުގަނޑު ހިތަށް އަރާ. މިހާރަކަށް އައިސް އެއްޗެއް ބުއިކަމުގަ ވިޔަސް، އަދި އެއްޗެއް ކޭކަމުގަ ވިޔަސް، ކަނާތުން ކެއުމުގެ ބަދަލުގަ ނުވަތަ އެއްޗެއް ބުއިމުގެ ބަދަލުގަ ވާތުން ކާ ނުވަތަ ވާތުން ބޯން އާދަވެގެން އެމީހުން އެކަންކަންތައް ކުރަމުން ދާތަން އަޅުގަނޑުމެން އެބަ ފެނޭ. މީ އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމަކީ. މީ އިސްލާމް ދީނުގަ އެކަން އަންގަވާފައިވާ އިރުގަ ދީނުގަ އޮންނަ ގޮތާ ޚިލާފަށް އެހެން ބަޔަކު އުޅޭ ގޮތް ރީތިވެގެން އަޅުގަނޑުމެން އެހެން ކަންތައްތައް ކުރާ ކަމުގަ ވާނަމަ، އެންމެ ފަހުން ގޮސް ދީނުގަ އަޅުގަނޑުމެންނަށް ރީތިވާނެ އެއްވެސް ކަމެއް ނޯންނާނެ. އެ ދީނުގަ އަންގަވާފަ ހުރިހާ ގޮތްތަކަކީ ވެސް އަޅުގަނޑުމެންނަށް ހުތުރުވެގެން ބަޔަކު އެ ކުރަމުންދާ ގޮތްތަކަކީ އެ ރީތި ގޮތްތަކެއް ކަމުގަ ވެގެން އެ ހުރިހާ ގޮތްތަކަށް އަޅުގަނޑު އުޅެން އެބަ ޖެހޭ. މީ ހަގީގަތުގަ ވާނެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅަކުން އެނގޭ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަ ވޭ. ތިޔަބައިމީހުންނަށްވުރެ ކުރީގަ އުޅުނު މީހުންގެ ގޮތްތައް ތިޔަބައިމީހުންނަށް ރީތިވެގެން، އެ މީހުން އުޅޭ ގޮތްތަކަށް ތިޔަބައިމީހުން އުޅޭނެ. އެމީހުން އަނެއް ޟައްބުގެ ހޮރަކަށް ވަން ކަމުގަ ވިޔަސް ތިޔަބައިމީހުން ފަހަތުން ވެސް ވަންނާނެ. މީ އަޅުގަނޑުމެން މި ކަންތައްތައް ކުރާނެކަން އަޅުގަނޑުމެންނަށް އެނގޭ ޙަދީޘްފުޅެއް. އެހެން ނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވާތީވެ، މިފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ދުރުވާން އެބަ ޖެހޭ. ޣައިރު މުސްލިމުން ކުރާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ދުރުވާން އެބަ ޖެހޭ. ޣައިރު މުސްލިމުންނަކީ އަޅުގަނޑުމެންނަށް ނަމޫނާއެއް ނޫން. އަޅުގަނޑުމެންނަށް ނަމޫނާއަކީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެކަން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާފަ. އާދެ، އަޅުގަނޑުގެ މި ވާހަކަކޮޅަށް އަޅުގަނޑަށް ހީވަނީ އަލްއުސްތާޛް މޫސާ އަންވަރު އެއްޗެއް އިތުރު ކުރައްވަން އުޅުއްވާ. އާދެ، މި އަޅުގަނޑު ވެސް ވަރަށް ޝައުގުވެރިކަމާއެކު މި ޖަމީލު ތި ވިދާޅުވި ވާހަކަކޮޅު އަޑުއަހާލަން. ދެން ނެސް ތަންކޮޅެއް މަދުވެގެން ދިޔައީތީވެ އަޅުގަނޑު ހިތަށް އަރާ އެ ބައި އިތުރު ކޮށްލާނަމޭ. އެއީ ހަގީގަތުގަ އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ވިސްނަން ޖެހޭނީ އަޅުގަނޑުމެންގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ދަސްކޮށްދެއްވާފައިވާ ގޮތް. އެ މި ޖަމީލު ވިދާޅުދެއްވައިފި އަޅުގަނޑުމެންނަށް އަޅުގަނޑު މި ކޮޕީ ކުރަނީ މި އަޅުގަނޑުމެންގެ އަވަށްޓެރިންނާ ދެން އަޅުގަނޑުމެން ހުޅަނގު ގައުމުތަކުގެ މީހުންގެ ގޮތްތައް. އެއީ އެމީހުންގެ ހުރިހާ ކަމެއް ވެސް އެމީހުން މި އިސްކުރަނީ ވާތް. އެހެނަސް އަޅުގަނޑު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅު އަޅުގަނޑުމެން ބަލާލާއިރު އެކަލޭގެފާނު ހުރިހާ ކަމެއްގައި އިސްކުރައްވާފަވަނީ ކަނާތް. އެކަލޭގެފާނު ހެދުންކޮޅު ތުރުކުރެއްވި ކަމުގައި ވީ ނަމަވެސް، އަދި ފައިވާން ޖޯޑުކޮޅަށް އަރާވަޑައިގެންނެވި ކަމުގައި ވެސް މި ހުރިހާ ކަމެއްގައި އެކަލޭގެފާނު އިސްކުރައްވާފަވަނީ ކަނާތް ފަރާތް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގައި ވަޙީ ކުރައްވާފަ އޮތީ، لقد كان لكم في رسول الله أسوة حسنة. ތިޔަބައިމީހުންނަށްޓަކާ ރަސޫލާ ކިބާގަ ރިވެތިވެގެންވާ ސިފަތަކެއް ވޭ. އެއްވެސް ހާލެއްގަ ދެންމެ ޖަމީލު ވިދާޅުވިހެން އަޅުގަނޑުމެން ކޮޕީ ކުރަންވީ އަޅުގަނޑުމެންނަށް ބޭރުން އަންނަ ސިފަތަކެއް. އަޅުގަނޑުމެން މާތްވެގެންވާ އިސްލާމް ދީނުގަ ހުރިހާ ރިވެތި ކަމެއް އަޅުގަނޑުމެންނަށް ޝާމިލުވެގެން އެބަވޭ. މައްސަލައަކީ އަޅުގަނޑުމެން އެ ކަންތައްތަކަކީ ކޮބައިކަން ނޭނގެނީ. ނޭނގިގެން އަޅުގަނޑުމެން މިކަން އެހެން ކަންތައްތައް މިދަނީ. އަޅުގަނޑުމެންނަށް އޮތީ ހޯދާ ބަލާ ދިރާސާ ކުރުން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ އެ ޤުރުއާނުގަ އެކަލާނގެ އެއްވެސް ކަމެއް ނުހިމަނާ ދޫކޮށް ނުލައްވާ ވާހަކަ. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް އޮތީ މިހާރު އަޅުގަނޑުމެން ކުރިމަތީ އޮތީ ޤުރުއާން ތަރުޖަމާ ވެސް ފެންނަ. އެހެންކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ނޭނގޭކަމަށް ވާނަމަ އެއްޗެއް އެ ޤުރުއާން ތަރުޖަމާއާ ކީރިތި ރަސޫލާގެ ޙަދީޘަށް ބަލައިގެން އެކަންތައް އަޅުގަނޑުމެން ހޯދަންވީ. ގޯތި ގެދޮރަށް ވަނުމުގަވެސް ވަދެގެން ގޮސް ގޭތެރެ މި ކޮޓަރިއަށް ވަދެފަ ސަލާން ގޮވުމުގެ ބަދަލުގަ ބޭރުގަ ހުރެފަ ސަލާން ގޮވާލާފަ ޖަވާބު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ އެނބުރި ދާންވީ. މިކަހަލަ ކަންތައް އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. އަދި ޚާއްޞަގޮތެއްގަ ގޯތި ގެދޮރަކީ ޙުރުމަތްތެރިވެގެންވާ ތަންތަން. އަދި މީހަކާ ބައްދަލުވާއިރުވެސް ހަލޯ ގޮވުމުގެ ބަދަލުގަ އައްސަލާމު ޢަލައިކުމްގެ ރީތި ސަލާމް އަޅުގަނޑުމެން އެބަ، އޭގެން އަޅުގަނޑުމެން އެނގޭ އެ މީހާގެ މައްޗަށް އަޅުގަނޑުގެ ކިބައިން އަމާނާތްތެރިކަން ނުވަތަ ސަލާމަތްތެރިކަން އެބައޮތްކަން. އަދި އެ މީހާ އެ ރައްދު ދިނުމަށް އަޅުގަނޑުމެން އޭނަގެ ފަރާތުން އަޅުގަނޑުމެން ސަލާމަތާ އަމާންކަން އެބައޮތްކަން. އެވެސް ކަހަލަ ދެމީހުން ދެމެދުގަ ބިރުވެރިކަމެއް މި ދެކޮޅުވެރިކަމެއް ނެތްކަން އެނގޭނެ. މި ކަހަލަ ވަރަށް ރީތި ސިފަތައް އަޅުގަނޑުމެންނަށް އެބަ އިސްލާމް ދީނުގަ ދަސްކޮށްދީފަ. އަޅުގަނޑުމެން ބޭނުންވަނީ މި ކަންތައްތައް ހޯދާ ބަލާ ދިރާސާ ކުރުން ހަމައެކަނި. އާދެ، ދެން އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ހަގީގަތުގައި ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅަށް ބަލާލުން. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނީ މި ކަންތައްތަކަކީ ވެސް ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް މި ފެނިފަ ހުރި، ފެންނަން ޖެހޭ ކަންތައްތަކެކޭ، އަދި އެކަލޭގެފާނު ޙަޔާތްޕުޅުން ޢިބްރަތް ލިބިގަންނަން ޖެހޭ ކަންތައްތަކެކޭ. އެހެންވެގެން މިފަދަ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކުން މިދަނީ. ދެން ކުރިއަށް ގެންދަވާނީ އައްޝައިޚް އަޙްމަދު ޢަބްދުލް ކަރީމް. އާދެ، ދެންމެ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލާ އަދި އައްޝައިޚް މޫސާ އަންވަރު އެ ވިދާޅުވި ފަދައިން އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ އިންސާނުންނަށް ބޭނުންވާ ހުރިހާ ރިވެތި ކަންތައްތަކެއް އެ ދީނުގަ ބަޔާން ކުރައްވާފައިވާ ދީން. އެއީ ދީންތަކުގެ ތެރެއިން އެންމެ ފުރިހަމަ ދީން. އެހެންވީމަ، އަޅުގަނޑުމެން ނުޖެހޭ ކޮންމެހެން އެހެން ބަޔަކު އުޅޭ ގޮތަށް އެއްވެސް ކަމެއްގަ ނަމޫނާ ބަލާކަށް. އެއީ އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވާފަ ވަނީ އަޅުގަނޑުމެންނަށް ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގަ ނަމޫނާ ދައްކަވާ ބޭކަލެއް ގޮތުގަ. އެކަލޭގެފާނު އެއްވެސް ކަމެއް އަޅުގަނޑުމެންނަށް އެކަމެއް ކުރަންވީ ގޮތް ބަޔާންކޮށް ދެއްވާފަ ނުވާ އެއްވެސް ކަމެއް ނުވޭ. އެންމެ ކުޑަވެގެން އަޅުގަނޑުމެން ޤަޟާ ޙާޖަތް ކުރާނެ ގޮތްވެސް އެކަލޭގެފާނު ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް ދެއްވާފަ. އާދެ، މޫސާ އަންވަރު ވިދާޅުވި ފަދައިން ކީރިތި ޤުރުއާނުގަ ހުރިހާ ކަމެއް، ޤުރުއާނާ ރަސޫލާގެ ސުންނަތުގަ ހުރިހާ ކަމެއް ބަޔާން ކުރައްވާފަވޭ. ﷲ ވަޙީ ކުރައްވާފަވޭ، "أفلا يتدبرون القرآن أم على قلوب أقفالها." ތިޔަބައިމީހުން ޤުރުއާނާ މެދު ވިސްނާ ތަދައްބުރު ނުކުރަނީހޭ؟ ނުވަތަ ތިޔަބައިމީހުންގެ ހިތްތައް ވަނީ ލެވިފައިވާ ތަޅަކުން ވަނީ ބަންދުވެފަހޭ؟ އެހެން އަޅުގަނޑުމެން ޤުރުއާނާ މެދު ވިސްނާ ފިކުރުކޮށް، އެއިން ޢިބްރަތް ލިބިގަންނަންވީ. އަދި ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކުން ވެސް އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލް ކުރަންވީ. ދެން އަޅުގަނޑުމެންގެ މައުޟޫޢަށް އެނބުރިލާނަން. އާދެ، ކުޑަ އިރުކޮޅެއް ކުރިން ޝޭޚް އިބްރާހިމް އަޙްމަދު ވެސް އަދި މޫސާ އަންވަރު ވެސް ވިދާޅުވެ ދެއްވައިފި ވަރަށް ރަނގަޅަށް މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު އަބޫ ޠާލިބްގެ ފާނުގެ އަރިހުގަ ހުންނެވި ދުވަސްވަރު، އާދެ، އަބޫ ޠާލިބްގެފާނުގެ ބެއްލެވުމުގެ ދަށުގަ އެ ހުންނެވި އިރު، ތުއްޕުޅު އިރުއްސުރެ ފެށިގެން އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ތަފާތު އެތައް ކަންތައްތަކެއް، އާދަޔާ ޚިލާފު ކަންތައްތަކެއް ފެންނަމުން ދިޔަ ކަމަށް، އެއީ އެކަލޭގެފާނުގެ ނަބީކަމުގެ ޢަލާމާތްތައް. އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެކަލޭގެފާނުގެ އެންމެ ތުއްޕުޅު ޙަޔާތްޕުޅުން ފެށިގެން، އެކަލޭގެފާނު އުމުރުފުޅުން 40 އަހަރުފުޅުގަ ނަބީކަން ލިބިވަޑައިގަތުމާ ޖެހެންދެން ވެސް، އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ތަފާތު އެތައް ކަރާމާތްތަކެއް ފާޅުކުރައްވާފައިވާ ބޭކަލެއް. އެކަލޭގެފާނަކީ އާދަޔާ ޚިލާފު އިންސާނެއްކަން ހާމަކޮށްދޭ އެތައް ކަމެއް އޭގެ ތެރޭގަ ހިމެނޭ. އެކަލޭގެފާނުގެ ނަބީކަން ލިބިވަޑައިގެންނެވުމުގެ ކުރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ ކަންތައްތައް މީސްތަކުންނަށް އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ދައްކަވާފަވޭ. އެކަންތައްތަކަކީ އާދައިގެ އިންސާނުންގެ ފަރާތުން ފާޅު ނުވާނެ ކަންތައްތައް ވީމާ، މިދެންނެވި ޒާތުގެ ބައެއް ކަންތައްތަކަށް އަޅުގަނޑު ކުރު ގޮތަކަށް ބަލާލާނަން. ފުރަތަމަ ކަމަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ފާޅުވި ފުރަތަމަ ކަމެއް ގޮތުގަ އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ، މައްކާޔަށް ކުރިމަތިވި ވަރަށް ބޮޑު ހަނަފަސް ކަމެއް، އާދެ، ތަދުމަޑު ކަމެއްގެ ދުވަސްވަރުގަ އެކަލޭގެފާނު މެދުވެރިވެގެން އެ ހަނަފަސްކަމާ ތަދުމަޑުކަން ފިލާ ގޮސް، ވާރޭ ފެން ލިބި، މައްކާގެ މީހުންނަށް ހިތްހަމަޖެހުމާ ތަނަވަސްކަމާ އުފާވެރިކަން ލިބިގެން ދިޔަ ގޮތް. އާދެ، އައްޝައިޚް ޢަބްދުﷲ ބިން މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް އޭނާގެ ފޮތް މުޚްތަޞަރުގަ ބަޔާންކުރައްވާފަވޭ، އިބްނު ޢަސާކިރު ޖުލްހަމާ ބިން ޢުރްފިޠާގެ އަރިހުން ރިވާކުރައްވާފަވާ ކަމަށް، އެކަލޭގެފާނު އެބަހީ ޖުލްހަމާ ވިދާޅުވިއޭ، އޭނާ މައްކާޔަށް ދިޔައިރު، އެއްފަހަރަކު މައްކާޔަށް ދިޔައިރު، މައްކާގެ މީހުން އުޅެނީ ވަރަށް ބޮޑު ތަދުމަޑު ކަމެއްގެ ތެރޭގައި. ދެން މައްކާގެ ޤުރައިޝުން އަބޫ ޠާލިބުގެފާނުގެ އަރިހަށް ގޮސް ދެންނެވިއޭ، ވާދީތައް ވަނީ ހަނަފަސްވެ ހިކިފައޭ، އަދި ވާރޭ ނުވެހި ގިނަ ދުވަސްވުމުގެ ސަބަބުން މީސްތަކުން ވަނީ ހާލުގަ ޖެހިފައޭ. ވީމާ އަޅުގަނޑުމެންނަށް ފެން ލިބޭތޯ ކަލޭގެފާނު ދުޢާކޮށްދެއްވާށޭ. މައްކާގެ މީހުން އަބޫ ޠާލިބުގެފާނުގެ އަރިހުގަ މިގޮތަށް އެދުމުން އެކަލޭގެފާނު ދުޢާ ކުރެއްވުމަށް ނިކުމެވަޑައިގެންނެވި. އެއިރު އެކަލޭގެފާނާ އެކު ތުއްޕުޅު ބޭކަލަކު ވޭ. ވާރޭ ވިލާތަކަކުން ފުރިފައިވާ ޖައްވަކުން ފާއްދާލާފައިވާ އިރެއްފަދަ ބޭކަލެކޭ. އާދެ، އެއީ އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެން އެކަލޭގެފާނު ގޮވައިގެން އަބޫ ޠާލިބުގެފާނު ކަޢުބަތުﷲ ގެފުޅުގެ އަރިހަށް ވަޑައިގެންނެވިއޭ. އަދި އެކަލޭގެފާނުގެ ބުރަކަށިފުޅުގެ ގެފުޅުގަ ޖައްސަވާފަ އެކަލޭގެފާނުގެ އިނގިލިފުޅުތަކުގަ ހިއްޕަވާ މައްޗަށް ނެންގެވިއޭ. އެހިނދު އުޑުގަ ވިލާކޮޅުތައް ޖަހަން ފަށައިފިއޭ. އެތަން މިތަނުން ވިލާތައް އައިސް ޖަމާވެ ވާރޭ ވެހެން ފެށިއޭ. އަދި ވާދީތަކުގަ ފެންހެދި ކޯރުތައް ފުރިއްޖެ. އާދެ، މީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފާޅުކުރެއްވި ކަރާމާތްތަކުގެ ތެރެއިން ކަރާމާތެއް. އެއިރު އެކަލޭގެފާނަކީ ތުއްޕުޅު ބޭކަލެއް. ރަށުގެ މީހުން އަބޫ ޠާލިބުގެފާނުގެ އަރިހުން ވާރޭ ވެއްސަވާތޯ ދުޢާކޮށްދެއްވާށޭ ދެންނެވުމުން، އަބޫ ޠާލިބުގެފާނު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގޮވައިގެން ގެފުޅު އަރިހަށް ވަޑައިގެން، ގެފުޅު ކައިރީގަ ހުންނަވާ އެ ތުއްޕުޅު މާތް ސާހިބާ މައްޗަށް ނަންގަވާފަ ދުޢާ ކުރެއްވި، އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ މައްޗަށް ވާރޭ ވެއްސަވާނދޭ. ފަހެ ހަމަކަށަވަރުން އަޅަމެން އިބަ ރަސްކަލާނގެ ޙަޟްރަތަށް ދެންނެވުމުގަ މި މެދުވެރި ކުރަނީ މި ބަރަކާތްތެރި ދަރިކަލުންނޭ. ދެން ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސާހިތަކު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވައިގެން އެކުރެއްވި ދުޢާފުޅު ޤަބޫލު ކުރައްވާ ވާރޭ ވެއްސަވައިފި. އިސާހިތަކު ވާދީތައް ފެނުގެ ކޯރުތަކަކަށް ބަދަލުވެގެން ދިޔަ، އަދި ބިންގަނޑަށް ފެން ލިބި ހަނަފަސްކަން ފިލައިގެން ދިޔަ. އަދި މީސްތަކުންނަށާ ޖަނަވާރުތަކަށް ފެން ލިބިގެން ދިޔަ. މީ އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ފާޅުވެގެން ދިޔަ ނުބުއްވަތުގެ އުފާވެރި ޚަބަރެއްކަމުގަ ސީރަތުގެ ޢިލްމުވެރިން ފާހަގަކުރައްވާފަވަނީ. އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ފާޅުވެފައިވާ މިފަދަ އެތައް ކަމެއް ސީރަތުގެ ފޮތްތަކުގަ ޢިލްމުވެރިން ލިޔުއްވާފަވޭ. އެގޮތުން އަދިވެސް އެއްކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އެއީ، އެއްފަހަރަކު އެކަލޭގެފާނުގެ ތުއްޕުޅު ޙަޔާތްޕުޅުގަ ހިނގާފަވާ ޙާދިސާއެއް. އެއީ، ކަޢުބަތުﷲ ގެފުޅު އެދުވަސްވަރު އައި ޠޫފާނެއްގެ ސަބަބުން ގެފުޅު ހަލާކުވެ، ގެފުޅަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިފަވާތީ، އެ ގެފުޅު މައްކާގެ މުޝްރިކުން އަލުން ބިނާކުރަން އުޅުމުގެ ތެރޭގަ މައްކާގެ ޤުރައިޝުން ގެފުޅު ބިނާކުރަން ހިލަ އުފުލަމުން ދިޔައިރު، އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އެމީހުނާ އެކު ހިލަ އުފުއްލަވަމުން ގެންދެވި. މައްކާގެ މީހުން ކޮނޑުމަތީގަ ހިލަ އުފުލަމުން ދިޔައިރު، ކޮނޑުމަތީގަ އަނދެގެން ހުންނަ، އެމީހުން އަނދެގެން ތިބި ފޮށާ ނަގާ ނުވަތަ އެ ފޮތިގަނޑު ނަގާ ކޮނޑުމަތީގަ ބާއްވައިގެން ހިލަ އުފުލަމުން ދިޔައީ. އެއީ ހިލަ ޖެހިގެން ކޮނޑު ހަލާކުވުމުން ސަލާމަތް ވުމުގެ ބޭނުމުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މާތް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ކޮނޑުފުޅު މަތީގަ އެއްވެސް އެއްޗެއް ނުބާއްވާ ހިލަ އުފުއްލަވަމުން ގެންދެވި. އެގޮތަށް ހިލަ އުފުއްލަވާ ތަން އެކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ޢައްބާސްގެފާނަށް ފެނިވަޑައިގެން ކީރިތި ރަސޫލާ އަށް ވިދާޅުވި ކަމަށްވޭ، ކަލޭގެފާނު ވެސް ކަލޭގެފާނުގެ އިޒާރު ކޮޅު ނަންގަވާ ކޮނޑުމަތީގަ ބާއްވާލައިގެން ހިލަ އުފުއްލަވާށޭ. އެއިރުން ހިލައިން ޖެހި ކޮނޑަށް ލިބޭ ގެއްލުންތަކުން ކޮނޑުފުޅު ސަލާމަތް ކުރެވޭނެ. މިރޭވެސް މި ވާހަކަ މިހާ ހިސާބުން ނިންމާލާ ހަމަ ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާޝިތު އަޙްމަދު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.